食咩？麻油即食麵、凍檸茶，要多杯奶茶添啊！唔該。A few moments later. 香港味美食麵膜同特調膠原粉嚟屈記茶餐廳就食啊，唔係就買到啦。有茶餐廳必叫嘅麻油即食麵味、檸茶同奶茶味。當然仲有掃街最愛嘅咖喱魚蛋同軟雪糕味面膜啦。唔止敷上面聞到味，仲有港式奶茶同檸茶味膠原粉添。夠澀又香茶味，好正啊！快啲嚟屈臣氏門市同網店買晒成套香港味系列面膜同膠原粉啦！自肥又得，送俾人都好 perfect 啊！小姐，你埋單喎。